亲爱的家长您好，今天是开心的全员族语日，我们和小朋友学习了以下的语词句型，请您和孩子一边听着录音档，一边跟着念哦，谢谢您。今日语词与句型，阿里阿里，走吧。扎萨扎萨，去外面。扎萨维扎萨维，走出去。加拉瓦兹加拉瓦兹，走动。伊瓦拉伊瓦拉，探访踏查。阿里维基，我们走。阿里维伊，我们走。对话。阿里维伊维伊亚穆达维伊亚扎萨阿加拉瓦兹，我们去吧。去做什么？出去走一走。阿里维基维基亚穆达维基亚扎萨阿加拉瓦兹，我们去吧。去做什么？出去走一走。下面是阿里萨萨维啊基瓦拉，一起郊游去。阿里萨萨维啊加拉瓦兹，阿里亚马山达维基亚基瓦拉，阿里萨嘎杜伊。Ari sa panay, izwana naman Ari sasabi jaravat, Ari yamasantal, paikiakibala. Ari sasabi jaravat, Ari yamasantal, Vai ia ibala, ari sa gadai, ari sa panay, izwanan naman ari sasabi jaravat, ari yamasantal, vai ia ibala. Hey!